ঈদ মুবারক! ঈদ মুবারক! এখানে খানা টানা খাইতে আসি নাই। ফরিবার লই কেন হেট্টি আঁর ঈদ, আজি অনর লই উগ্গো ঈদর ব্লগ শেয়ার গরিগুম। আসসালামু আলাইকুম, অনরা বেগ্গুন কেন আছন? আশা গরি তো বেগ্গুন বউত বউত ভালা আছন। আঁইও আলহামদুলিল্লাহ বউত ভালা আছি। ভিডিওর শুরুতে অনরা বেগ্গুন হই ঈদ মুবারক। আশা গরি বেগ্গুনর ঈদ ভালাভাবে সুন্দরভাবে হেট্টি। আলহামদুলিল্লাহ, আঁর ঈদও খুব ভালাভাবে হেট্টি। আজি ব্লগ ইবা আঁই চাঁদ রাতিত্তুন শুরু গইজ্জি। চাঁদ রাতি ইন্দি আঁই ফথমে ঈদর দিনর লাই মুরগির মাংসরে মেরিনেট গরি রাইক্কি, চিকেন ফ্রাই আর হানি চিকেন দুনোজান একত্র গরিত ফারি, এইভাবে গরি আঁই মাংস সুন্দর গরি মেরিনেট গরি রাইক্কি। ঈদর দিনর লাই ইন্দি আঁই রান্না বান্না গরি লই রাতিয়ে। ফথমে রান্না গরিগি গরুর মাংস, তারফর রান্না গরিগি মুরগির মাংস, তারফর মাছও রান্না গরিগিলাম, কিন্তু মাছর ভিডিও গইত্তাম একদমই ভুলি গেই গই। তারফর ইন্দি আঁই দই দিয়েরে লাচ্ছি গরি লই, মানে 4 কেজি দই দিয়েরে একদম বড় ডেকচিত গরি লাচ্ছি বানাই। ঈদর দিন আঁত্তু ফসুর মেহমান তাহে ঘরর নেজি, তেতাল্লাই একদম বেক বোতলর নেজি শরবত বানাই, নরমাল ফ্রিজত রাহি দি। তারফর ইন্দি আঁই কাস্টার্ডও বানাইলাম, সাগু দানা দিয়েরে। তারফর ইন্দি এহন বানাইলাম চায়না ঘাস দিয়েরে উগ্গো ফুডিং। ইবা আঁই তিন লেয়ার গরি বানাই। এই ফুডিং ইবা খুবই মজা অয়, দেখতেও কিন্তু খুব ভালা লাগে। তো মোটামুটি আসলে আঁর হাজ-কাম আঁই বেক কমপ্লিট গরি ফেলাই, যা যা ঈদর দিনর লাই হাজ-কাম আছে এগিন। তারফর আঁই সুন্দর গরি ফুলর টবর নেজি ফুল ইন গুছাই রাহির। আর এই ফুলর টব আর ফুল কিরম অইয়ে অবশ্যই আঁরে কমেন্ট গরি জানাইবেন। হয়েকদিন আগে আঁই গোলাম রসুল মার্কেটত্তুন এগিন কিনিলাম। তারফর ঘর দুয়ার গুছানোর ফর এহন ফাইনালি আঁই মেহেদি দিবাল্লাই বই গেই গই। ফথমে আঁর মাইয়াক্কল দি, ফরে আঁই দি, আঁরা মা মেয়ে তিনোজনর মেহেদি খুবই সুন্দর অইয়ে। এই সুন্দর মেহেদিগিন দেয় দি দে ইসমা, আঁর জার মেয়ে। ইসমা আরো গর্জিয়াস গরি দিতো হইয়ে, আসলে আঁত্তু এত ধৈর্য নাই, এতক্ষণ গর্জিয়াস গরি যে মেহেদি দিয়ুম, আর আসলে টায়ার্ড অই গেলাম গই, এতল্লাই সিম্পলর মধ্যে গর্জিয়াস গরিয়েরে উগ্গো ডিজাইন দিতাম হই, তো আঁর মন মতো আসলে আরো সুন্দর উগ্গো ডিজাইন দেয় দি, আর আঁই দুই আতত same same design দি। তারফর মেহেদি টেহেদি দিয়েরে ফরে তো ঘুম গেলাম গই। এগিন অইয়ে দে সকালর ভিডিও। সকালে ঘুমত্তুন মনে অয় আঁই 5টার দিকে উইট্টি, একমাত্র ঈদর প্রিপারেশন বেগ্গিন গরি ফেলাইবাল্লাই, যেহেতু আঁর ঘরত নেজি 9টাত্তুন মেহমান আয়োজন শুরু অই যাগই। আঁই তাড়াহুড়া গরি 8টার মধ্যে আঁর বেক হাজ কমপ্লিট গরি আঁর মাইয়াক্কলরে সুন্দর গরি আঁই রেডি গরি দিলাম। আর এগিন অইয়ে দে আঁরার ঈদর সকালর ড্রেস, গোসল গরি আঁরা বেগ্গুন উগ্গো মিলিয়ে ড্রেস ফরি। তো আঁরার ড্রেসিং কিরম অইয়ে ইয়ান অবশ্যই অনরা কমেন্ট গরি জানাইবেন। তেল আছে চাঁদ রাইতর নেজি আঁরার হঅরগিন দি, হঅরগিন আননর ফর এরে দেহি দে আঁরা মা মেয়ে তিনোজনর আতর নেজি লেস লাগাইবার হতা আছিল। আঁরা দুইজনর আতত লেস লাগাইয়ি, আর আঁর মাইয়া বড় বউর আতত, মানে হঅরর আতত আর কি লেস ন লাগাই। এহন আঁর ফুরা মাথা একদম হারাফ অই গিয়ে গই। আবার আঁই উয়ার উয়ার টেরি বাজার গেই চাঁদ রাইতর নেজি যাইয়েরে আবার লেস কিনি, আবার আনি হঅরর লেস ইন লাগাই। তারফর যাই হোক, আঁরা তো বেগ্গুন রেডি অই গেলাম গই, এর ফরত্তুন মেহমান আইয়ন স্টার্ট অই গিয়ে গই। একদম হইতে গেলে 9টাত্তুন আঁর ঘরর নেজি মেহমান শুরু। আলহামদুলিল্লাহ, আঁর হউর গুষ্টি যেহেতু বেগ্গুন এডে তাহে, তো আঁর নানর বাড়ি, হালার বাড়ি, বেগ্গুন এন্ডে, তো আঁর ঘরত ফসুর ফসুর মেহমান তাহে, বউত কিছু ভিডিও গরি ন ফারি, যেহেতু আঁই নিজেও বউত ব্যস্ত আছিলাম, তারফর চেষ্টা গইজ্জি অনর লই একটু একটু গরি শেয়ার গরিবাল্লাই। বলো, নাস্তা খাবে না? কি বকশিস লাগবে যে? এদিকে তাকা, এদিকে বলো না। বকশিস লাগবে? বকশিস লাগবে। হ্যাঁ? হ্যাঁ, বকশিস। নাস্তা খাবে না? নাস্তা খাবে কিনা বলো না। কি এখন কি বকশিস, বকশিসের জন্য? হ্যাঁ, বকশিস লাগবে না? হ্যাঁ? আমার টাকা লাগবে, টাকা, টাকা লাগবে। টাকা। অনরার লই এক্কান মজার হতা শেয়ার গরি। ঈদর দিন আঁত্তু এত ফরিমানে আসান আইস্যে, এত হাজর মাঝখানো, মানে আঁর ঘরর নেজি যা যা ছোড বাইচ্চা আইস্যে বেগ্গুনে, মানে ঈদর সালামি লইবাল্লাই, মানে আর কেউ নাস্তা ন হার, শুধু ঈদর সালামি লইবো, ইতারা হনো নাস্তা হাইতো ন। ইতারে কিন্তু দেখি আসলে আঁত্তু আঁর ছোডবেলার হতা মনত ফরি গিয়ে গই। ভাই, আমি সোজা সাপটা কথা, আমি এখানে খানা টানা খাইতে আসি নাই, আমি আসছি একমাত্র তোমার থেকে ঈদের সালামি নিতে। আসলে, বাবাজি, এখন কি যুগ আগে, বুড়ো বুড়ো মানুষ অক্কল, মানে বুড়ো বুড়ো দিয়র অক্কল বলে কি? কিসের বুড়ো? আমি এখনো বিয়ে করি নাই। তো তুমি কত বড় ছেলে হইছো? তো কি হইছে? বড় হইছে কি হইছে? যারা যারা এখন আর বর্তমানে আমাদের বাড়ির সবার ছোট ছেলে হচ্ছে আমি। এই দাঁড়াও, আমি একটা কথা বলি। এখন যারা যারা যে যেত্তুন বই আঁর ভিডিও চাইতে লাগবো, বেগ্গুন আত দিয়ে অন্য সুন্দর তুন বউ। বউ, মানে তাইলে, মাইমা তাইলে আর কেউ বউ না। আর অবশ্যই ইনবক্স করিবেন। এই তো, আচ্ছা। ইন্দি আর আঁর মাইয়া বলে খানা। ও, বেগ্গুন বলে সালামি। এই তুমি কি? তুমিও কি সেম? মানে খাবে না? এত মজার করে ইন্দি কাস্টার্ড বানায়, তারপর ইন্দি ফালুদা বানায়। এডে নাস্তা, ইতারা কেউ বলে নাস্তা হাইতো ন। সকাল 9টাত্তুন একদম সন্ধ্যা ফইয্যন্ত আঁত্তু বউত মেহমান আছিল। সন্ধ্যার দিকে মনে অয় 6টার দিকে অইবো, আঁর জেরি অরিরে আঁই সালাম গরিবার লাগি। তারে ভাবিয়ে বউত কিছু আঁরে নাস্তা টাস্তা দিয়ে, ফালুদা, তারফর নুডলস, অন্তন, চিকেন ফ্রাই বউত কিছু দিয়ে। তো এত্তুন একটু ঘুরাঘুরি গরনর ফর বেশিক্ষণ ন আছিলাম, মানে 15-20 মিনিট। তারফর আঁইও আঁর বাসা চলি আইস্যি, যেহেতু ফাশাফাশি ঘর। এর মধ্যে দেহিদ্দি আঁর সেজ ননসর জামাই আর ইন্দি রাফি, রেহাম ইতারা বেগ্গুন আইস্যি। তো ইতারারে ইন্দি নাস্তা টাস্তা দিলাম, আঁরা গল্প টল্প গইল্লাম। তারফর রাতে 10টার দিকে আঁর জেররও জা অক্কল বেগ্গুন আইস্যি। যদিও বা আসলে ভিডিও গরি ন ফারি, যেহেতু আঁই নিজেও বউত ব্যস্ত আছিলাম, ইতারাল্লাই বউত নাস্তা ফানি গইজ্জি। তো নাস্তা ফানি বেক টেবিলত দি ফেলাই, তারফর আসলে আর কিছু রেকর্ড গরি ন ফারি। তো আজির ভিডিও এন্ডে শেষ গরি দির। আজি আসলে আঁর উগ্গো সুন্দর ঈদর ব্লগ শেয়ার গইজ্জি। আজির ব্লগ ইবা কিরম লাইগ্যে অবশ্যই আঁরে কমেন্ট গরি জানাইবেন। যারা যারা আঁর পেজ ফলো ন দন, বেগ্গুন আঁর পেজ ফলো দি আঁর ফাশে থাইবেন, অনরা বেগ্গুন ভালা।